내가 만든 것, 내 결과물에 대해서 이런 게 있으니까 시간을 투자하든 노력을 투자하든 해줘라고 협조를 구하는 과정들이 사실은 너무 중요하다고 생각을 합니다. 특히 직장 내에서도 아무리 잘 안다 하더라도 세일즈라고 하는 이런 과정은 필요하다고 생각합니다. 디자인 팀하고 기획 팀들이 보면 이런 갈등을 많이 겪죠. 기획 팀들이 보면은 디자인 의뢰할 때 대충 말해요. 아시죠? 뭐 이렇게 모던하면서 약간 앤틱한 느낌으로 말이 안 되거든요. 어떻게 모던한데 앤틱해요? 디자이너는 반응이 더 웃겨. 알죠? 느낌 아니까 이러면서 또 자기 멋대로 만들어 놓죠. 그러면 이제 나중에 그때부터 둘이 싸우는 거예요. 내가 언제 그랬냐? 네가 그러지 않아.